มื้อนี้เด้อครับพี่น้อง มากับครัวนรกอีกแล้ว มื้อนี้เฮาสิมาเฮ็ดพิซซ่า บัดนี้นะครับ เฮาต้องใส่ส่วนผสมละทั้งหลายแหล่เด้อครับ ใส่อิหยังจักแหน่มันบ่รู้เด้อครับ ใส่ไปโลด คนกินตาย คนขายรอด โอเคครับ มาใส่ส่วนผสมน้ำมันหอยตามนี้นะครับ โอเค คนๆๆๆ ให้มันเป็นแป้ง ไปนวดแป้งเป็นอาบังกันเลยครับ โอ้ย หาแนวอันนั้นก่อน แม่ เจ้าเอาแนวอันนั้นไปไว้ไส ใดเบิ่งก่อนดู โอ้ย อยู่นี่น่ะเด้ มึงบ่แหกตาบ้างบ่ โอ้ย แม่ ขอโทษ โอเค เฮามาปั้นแป้งกันเลยนะครับ เอ้ย ปั้น ปั้นไป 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 ใส่ซอสเด้อครับ โอ้ย ใส่ชีสกูก็บ่ได้เนาะ มื้อนี้เฮาแบบอยากกินแบบหน้าชีสเปปเปอโรนีเด้อครับ ใส่ชีสไปหลายๆครับ ใส่หลายแซ่บหลาย ใส่หน่อยแซ่บหน่อย ใส่อันอิหยังล่ะสู แฮมมั้ง บ่รู้ครับ โอ้ย อีอา แม่มาใส่ให้แหน่ ข้อยใส่ตะแคร้ โอ้ย กูมาแล้ว โอ้ย หัวกูหาสิแตกเดี๋ยวกูตักตายอยู่ โอ้ย โอ้ย ตอบดิแม่ ใส่ไปโลดได้แกบ่รู้ โอ้ย thank you หลายๆแม่ โอ้ย ใส่เตาอบนะครับพี่น้อง ตอนนี้เฮากำลังสิได้มัมๆ กู๊ดบอย พิซซ่าของเรานั้นต้องตัดให้เป็นชิ้นเป็นเปี่ยง ถ้ามันเป็นชิ้นเป็นเปี่ยง มันสิบ่ได้ ตัด เอาอันนี้ไปไม่ได้ โอเค เบิ่งนะครับ เฮาสิตัดแบบตรงดิ่งเลยเด้อครับ ไปเลย แก้วมังกร 10 9 โอ้ย กูสิทันมัน เอา ลูกค้ากูสิบ่อันนั้นซะบ่ ในที่สุดมาใส่รูปแซะแซะแชะ